వాగిని వాళ్ళకు నమస్కారం. చూసే అక్కలు అమ్మలు చిన్న పెద్ద గురువు దైవం డాక్టర్ అందరికీ నా మనస్ఫూర్తిగా ఆదివాసి మా పెద్దలు చేసిన వైద్యం మీకు అందరికి తెలపరచాలని. చిన్న పిల్లలకు ఆయాసం బుస్స దగ్గు పాలరగక పొట్ట ఎగేసుకుంటూ ఇబ్బంది పడుతుంటారు. మా ఆదివాసులు ఆ చెట్టును ఎట్ట చేసుకోవాలని ఆ చెట్టు కాడికి పోయి తీసుకొని ఆ చెట్టు చేసుకునే విధానం మీకు అందరూ చూపిస్తాను, చూడండి. ఇప్పుడు ఆ చెట్టు కాడికి నేను పోతాను. ఆ చెట్టు సమూలం ఆకులు, ఆ చెట్టు కాయలు, ఏర్లు, చెక్క, తర్వాత అడవి కొర్ర అని ఉంటుంది. మామూలు కొర్ర చేను కాదు, అడవి కొర్ర. ఎప్పుడు అడవి కొర్ర అంటారు, గొన్నంగి అంటుందని, గొన్నంగి కర్రలు అంటారు. ఆ కొర్రని సమూలం విత్తనాలు తీసుకొని ఆ ఆది సమూలం ఆకులు తీసుకొని రెండు ఆ చెట్టు కాడికి పోయి చూపిస్తా, చూడండి. ఆ చేసుకునే విధానం కూడా చెప్తా, వినండి. చిన్నపిల్లలకు దగ్గు బుస్స ఆయాసం కఫము గుండెల నీరు ఉమ్మి నీరు ఇవన్నీ కంప్లీట్గా పోతాయని మా పెద్దలు తరతరాలు చేసుకొచ్చినది. మీరందరూ ప్రజలకు నేర్పియాలి, నేర్చుకోవాలి. చిన్నపిల్లలు నోరు వస్తే మాటలు వచ్చే చెప్పగలుగుతారు. మాటలు లేకుంటే తల్లిదండ్రులు బాధపడతాం కాబట్టి ఆ కాలంలో నీటి వైద్యం మూలిక వైద్యం చేసుకున్నారు కాబట్టి ఈరోజు కూడా ఎవరికైనా ఓపిక ఉండి నేర్చుకుంటారేమో చేసుకుంటారని నా వైద్యం ముందుకు తేవాలని అందరు బాగుండాలని మనస్ఫూర్తిగా చెప్తాను. ఆ చెట్టు చూపిస్తా, చూడండి. ఇది నీలి చెట్టు అంటారు. దీన్ని నీలి చెట్టు అంటారు. ఇది ఆ నీళ్ళ ప్రాంతాన ఆ తర్వాత అక్కడక్కడ ఉంటాయి. దీనికి గుడ్డలెట్టు ఉంటాయి. నీలి చెట్టు అంటారు. నీలి చెట్టు ఇది. ఆకులు ఎట్టుంటాయి, బుడ్డలు ఉంటాయి, చెట్టు నిండా బుడ్డలు ఉంటాయి. ఇది నీలి చెట్టు అంటారు. నీలి చెట్టు ఇది. ఈ నీలి చెట్టు ఇత్తనాలు దీని విత్తనాలు ఉంటాయి. నీలి చెట్టు ఇత్తనాలు ఈ ఆకులు, దీని ఏర్లు తీసుకోవాలి. తర్వాత అడవి కొర్ర బట్టలకేసి కంకి కడుచుకుంటుంది. అడవి కొర్ర అంటారు దీని కొర్రలు ఉంటాయి. దీని చెట్టు ఏర్లు కూడా తీసుకోవాలి. దీని ఇత్తనాలు, దీని ఆకులు, దీని ఏర్లు ఈ కంకిలో ఇత్తనాలు తీసుకుంటే మన పిల్లలకు కానీ పెద్దలకు కానీ మంచి బలము, ఆయాసం దగ్గు బుస్స విపరీతంగా ఇబ్బంది పడుతుంటారు. ఆ దగ్గు బుస్స ఆయాసం కఫము ముసలోళ్ళకి కానీ వయసులకు కానీ ఆడపిల్లలకు కానీ ఊపిరితిత్తులో నిమ్ము ఉంటుంది. ఆ నిమ్ముని కడిగి కంప్లీట్గా ఓటి ద్వారా లెటిన్ ద్వారా కంప్లీట్గా పోతుంది. ఎందుకంటే ఇప్పుడు ప్రతి ఒక్క మనిషికి ఈ రకరకాల ఆస్మా జబ్బులు వస్తున్నాయి. మందులు వేసుకున్నప్పుడు ఏం బాగుంటాయి, ఆయనతో వాడేటప్పుడు బాగుంటాయి. ఆ తర్వాత టానిక్లు తాగుతుంటారు, లిక్విడ్ తాగుతుంటారు, రకరకాల మందులు తింటుంటారు. కాబట్టి ఆయుర్వేదం చెంచోళ్ళు ఈ చెట్టు ఇత్తనాలు, ఈ చెట్టు ఆకులు, ఈ చెట్టు వేర్లు, అరవి కొర్ర ఇత్తనాలు, కొర్రలు, తర్వాత ఏర్లు ఈ సమూలం తీసుకొని ఒక బెల్లం వేసి మెత్త రోట్లేసి రుబ్బి 1 కేజీ ఆకు, 1 కేజీ పెసలు అయితే, 1 కేజీ లిక్విడ్ అయితే 2 కేజీలు నీళ్ళు పోసి బాగా ఉడకబెట్టి 1 కేజీ వచ్చే వరకు లిక్విడ్ తయారు చేసుకోవాలి. ఆ లిక్విడ్ పొద్దున పూట 1 కాఫీ గ్లాసు, సాయంత్రం 1 కాఫీ గ్లాసు తీసుకొని ఎల్లిపాయ చట్నీ నాకాలి. పెద్దోళ్ళు అయితే, చిన్నపిల్లలు అయితే తేనెతో ఇవ్వచ్చు. ముసలిళ్ళకైతే మామూలుగా రాగమ్మలు కానీ జొన్న సంకటి కానీ కొర్రబియ్యం అమ్మలు కానీ ఈ లిక్విడ్ కలుపుకొని అదొక గ్లాసు ఇదొక గ్లాసు తాగితే చక్కగా ఊపిరితిత్తులలో బలం వస్తుంది. ఊపిరితిత్తులు నిమ్ము తీసేస్తుంది, కఫం కరిగిస్తుంది, బాగా బలం వస్తుంది. తెల్ల రక్త కణాలు ఎర్ర రక్త కణాలు పెరిగి చిన్నపిల్లలకైతే 1 చెంచా, పెద్దోళ్ళకైతే 1 కాఫీ గ్లాసు, ముసలిళ్ళకైతే 2 కాఫీ గ్లాసులు తీసుకోవాలి. తీసుకుంటే చాలా బలమైన ఫుడ్ని మా పెద్దలు తరతరాలు చేసేది, మా పెద్దలు చూసేది. ఇప్పుడు చాలామందికి ఆస్మా జబ్బులు, ఊపిరితిత్తుల జబ్బులు ఇవన్నీ చాలా వస్తున్నాయని ఈ ప్రోగ్రాము మా పెద్దలు చెప్పినది మనస్ఫూర్తిగా. అడవి కొర్రలు ఏముంది, నీళ్ళ చెట్లు ఏముంది, ఈ బలమైన చెట్టు, ఈ చెట్టును మీరు ఉపయోగించుకోనని నేర్చుకొని అందరూ చేసుకొని వాడుకోండి. చేసుకోలేకపోతే కర్నూలు నంబర్ ఉంటుంది, హైదరాబాద్లో నంబర్ ఉంటుంది. ఇది బలమైన మూలికలు, ఊపిరితిత్తులు పనిచేస్తుంది, నిమ్ముని తీసేస్తుంది. అందుకోసం ఈ చెట్లు అన్నీ చేసుకునే విధానాలన్నీ చెప్పాను. ఎట్టెట్ట చేసుకోవాలో ఏం కథ అనేది, ఎట్టెట్ట వాడాలనే విధానాలు కూడా చెప్పాను. పథ్య విధానాలు అంటే ఆయుర్వేదానికి పథ్యం ఉందంటే ఏడుంటే వేడి వస్తువులు తక్కువ చేసుకొని వాడుకుంటే మంచిది. ఒకవేళ కూలుంటే చల్ల వస్తువులు తక్కువ చేసుకొని వాడేది మంచిది. ఆ తర్వాత వాతం పిత్తం కఫం అంటారు. దీన్ని బట్టి మనము ఒకవేళ బాలింతలు పథ్యం ఉండాలంటే
బాలింతలు కూడా కరెక్ట్గా పథ్యం అంటే కొన్ని వాత వస్తువులు కొన్ని వేడి వస్తువులు వాడకుండా శుభ్రంగా చేసుకోవాలి. కంటి జబ్బులకైనా కానీ అన్నిటికీ 3 రకాల పథ్యం ఉంటుంది. వేడి ఉన్నోళ్ళు వేడి వస్తువులు చూసుకొని వాడుకోవాలి, కూల్ ఉన్నోళ్ళు చల్ల వస్తువులు చూసుకొని వాడుకోవాలి, కఫం ఉన్నోళ్ళు వాత వస్తువులు చూసుకొని వాడుకోవాలి. అందుకోసం అవన్నీ వివరంగా మనం చెప్పకూడదు. దేవుడు అందరూ మనం వ్యాపారం చేసుకొని బతుకుతాం. ప్రతి ఒక్కరికి ఒక వ్యాపారం ఉంటుంది. అందరు బాగుండాలి, అందరు బాగుపడాలి. నేను పెద్ద నువ్వు పెద్ద అని ఎంచుకోకూడదు, నీదిట్ట నాదిట్ట అని చెప్పుకోకూడదు. కాబట్టి మానవులు అంటే 2 కులాలు, ఆడి కులం మగ కులం. కాబట్టి ఈ వివరంగా ఈ చేసుకునే విధానం చెప్పాను, పత్తే విధానం చెప్పాను, వాడే విధానం చెప్పాను. చక్కగా మనము వారం రోజులు ఎటువంటి మందైనా నా కాడికి వచ్చే ఏ జబ్బన్న కానీ 1 వారం మందు పిరిగిస్తాను. ఆ మందులో మీకు ఏమైనా గుణం కనపడి ఎటువంటి సైడ్ ఎఫెక్ట్ లేకుంటే మీరు వారం ఆడిన తర్వాత మీకు నచ్చితే నన్ను తయారు చేసిన ఖర్చు కోసం మీరు ఇచ్చి మందు తీసుకుపోయి మీరు వాడుకోవచ్చు. లేదు మేము నేర్చుకుంటాము, ఆ మందు మాకు నేర్పిస్తామంటే నేను నేర్పిస్తాను. నేర్పించినాక మీరు ఏమని ఇచ్చే చేయి చాపుతాను. అందుకోసం ఈ వైద్యం అనేది ప్రతి మానవునికి అవసరం. కాబట్టి ఆయుర్వేదం చెంచుగిడ్చిన మూలిక వైద్యం అందరికి ఉపయోగపడాలి. కాబట్టి మనస్ఫూర్తిగా ఈ వైద్యానికి అన్ని చెట్లు చెప్పాను, అన్ని వైద్యం చెప్పాను, వాడుకునే విధానం చెప్పాను, పత్తే విధానం చెప్పాను. హైదరాబాద్లో ఒక నంబర్ ఉంటుంది, కర్నూలు ఒక నంబర్ ఉంటుంది. కర్నూలుకి వచ్చిన వాళ్ళ కాటికైతే నా ఇంటి కాడికి వచ్చే వారం మందు పెరిగిస్తాను. మీరు ఎక్కడో ఉండి మాకు మందు పంపిస్తామంటే ఆ బస్సు కార్డు ఉంటుంది, కొరియర్ ఛార్జ్ ఉంటుంది. కాబట్టి అది మీరే భరాయించుకోవాలి. అందుకోసం ఈ వైద్యం అందరూ నేర్చుకొని వాడుకొని ఆరోగ్యంగా పెద్దలు 100 ఏళ్ళు బతికారు, మనం కూడా 100 ఏళ్ళు బతకాలని అందరికీ మనస్ఫూర్తి నమస్కారం చేస్తున్నాను. ఆయుర్వేద, గిరిజన మూలిక మరియు పారంపర వైద్యం చేసే ప్రతి ఒక్కరూ మా ఛానల్ ద్వారా మీ విద్యను ప్రజలకు తెలపాలనుకుంటే మా నంబర్కి కాల్ లేదా వాట్సాప్ చేయండి. మీ దగ్గర ఉన్న ఆయుర్వేద మరియు హెర్బల్ ప్రొడక్ట్స్లను మా ఛానల్ ద్వారా ప్రజల్లోకి తీసుకువెళ్తాం. స్క్రీన్పై కనిపిస్తున్న నెంబర్కి కాల్ చేయండి లేదా మీ వివరాలు మాకు మెయిల్ ద్వారా పంపండి. మా మెయిల్ ఐడి wahinimedia@gmail.com. వీడియో కనుక మీకు నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి. మరిన్ని వీడియోస్ కోసం మా ఛానల్ని సబ్స్క్రైబ్ చేయండి. మీ అభిప్రాయాలు మాకు కామెంట్స్ రూపంలో చెప్పండి. మరిన్ని వీడియోస్ కోసం మా ఛానల్ని సబ్స్క్రైబ్ చేయండి.